চকলেট বয়। নিজর চেহারাগান চাইয়ো না আয়নাত। এক্কেবারে চকলেট বয় উড়ি যারগই, সুন্দরে উড়ি যারগই। এই, হৃতিক রোশন অইতে শাহরুখ খান, বেগ্গুনর কিন্তু গালছোয়া ভাঙা, ইতারারে হঅ দে সেক্সি বয়। বেশি যদি তারি মারি গরো, তোরে আঁই তালাক দিয়ুম। এতে চকলেট বয় নাকি সেক্সি বয়, কি বয় বাইরিবো। তুই আঁর আলী হিসেবে আঁই এক্কানা ঢং মস্কারি গরি। ও, ন গরিবে কি? ও, যাইয়েরে বড়র গরি দুই তালাক পর্যন্ত হই ফেলাইল। তিন তালাকর মধ্যে আঁই চিবি ধইজ্জি, আর হই ন ফারে, নিয়স বন মিক্কা গেল গই। এই চঅ, তুই তো হালি উগ্গো বউ লই আর সমস্যা আছে দে। আঁই মেরা মিয়ে এই পর্যন্ত চাইর চাইরগো মাইয়াফোয়াত্তুন, আঁই চাইর চাইরগো মাইয়াফোয়াত্তুন তালাক খাই দে। এন মানে তো, এতাল্লাই তালাক বিশেষজ্ঞ অই দে। ও বাজি রে, তইলে বাংলাদেশর মধ্যে অনে শুধু এক টুকরা আছন দে। হ্যাঁ। ও, হডে গেলা? দেহন নি বেডার হারবার। হডে যায় তার হনো হিসাব নাই। হো, এহন দেখতে দেখতে এহন আবার হডে গিয়ে? আহা, এনগরি চিল্লাইতে কা লাইগ্গো? চিল্লাইতে কা লাইগ্গি? ইয়া হটা বাজে? বেল ভাতর অক্ত অইয়ে। বাজার সদর আনিবার হনো খবর নাই? বাজার? ও, বাজারে রে। আবার বাজার কা আনা ফইত্তো? বাজার কা আনা ফইত্তো মানে? গত সপ্তাহ না, এর আগের সপ্তাহ বাজার আনি দিল না? কি? গত সপ্তাত না ইয়ার আগের সপ্তাত? ঠিক মনত নাই হন সপ্তাত আইন্নো। হত্তে বাজার আইন্নো দে ফোয়ারা মাছ আইন্নো দে এক পাওয়া। ই হাডি হাডি বাইয়ন মুলা দি রাইনতে রাইনতে ইন আর মনে ন হর হাইতো। আর ইন শেষ অই গিয়ই। আহা, তোঁয়ার ভবিষ্যতর হতা চিন্তা গরি এক্কানা সেফলি চলতে হই দেরি। ভবিষ্যতর হতা চিন্তা গরর দে, ভবিষ্যতর হতা। মোবাইলর মধ্যে 50 টিয়া, এই 20 টিয়া, 30 টিয়া, ইজি লোড ভরি ভরি মাইয়াফাইন্তর লই হত হত সুন্দর সুন্দর ড্রেস পরি, ইয়া ভবিষ্যতর হতা আসে না যায়। পুরা এলাকা ঢং ঢং গরি গরি জিন্স প্যান্ট ফিন্দি, শু ফিন্দি, চিরুনিরে ঘুরাই ঘুরাই হতা হঅ দে, ইয়া ভবিষ্যতর হতা চিন্তা ন গরো, হাম ন গরি, হরচ ন গরি। হ্যাঁ, আঁর গালছোয়া এক্কানা ভাঙিলো, এলাকার মাইয়াফোয়া অলে হঅ দে আঁই বলে চকলেট বয়, এক্কা লাভার বয়, এই হারনে এক্কা হতা হই, ইতারা যখন এক্কা ফাম টাম মারে। চকলেট বয়, নিজর চেহারাগান চাইয়ো না আয়নাত। এক্কেবারে চকলেট বয় উড়ি যারগই, সুন্দরে উড়ি যারগই। এই, হৃতিক রোশন অইতে শাহরুখ খান, বেগ্গুনর কিন্তু গালছোয়া ভাঙা, ইতারারে হঅ দে সেক্সি বয়। বেশি যদি তারি মারি গরো, তোরে আঁই তালাক দিয়ুম। এতে চকলেট বয় নাকি সেক্সি বয়, কি বয় বাইরিবো। আঁর ঐশ্বরিয়া রায়, কারিনা কাপুর অইতে শাবনূর, বুবলি কেউর দরকার নাই। তুই তো আঁরে তালাক ন দিও। তুই বারবার তালাকর হতা হইলে আঁর হইলজা ধরি যাগই। আঁর এনে হার্টর প্রবলেম আছে। তুই এর আগেও তালাকর হতা হইয়ো। আঁই আম্মাল্লাই 2000 টিয়া ফাড়াই, তুই আঁরে তালাক দিবা হই। এই ঘুম নয়। এরপরে তোঁয়ার হালতো বইন আইস্যে, আঁই হালতো বইনর লই এক্কা বই হতা হইলাম, তুই আঁরে তালাক দিবা হইয়ো। এই আঁর তো 5 দিন ঘুম নয়, আবার তালাকর হতা। তোঁয়ার লাইনে কারিনা কাপুর, শাবনূর, মৌসুমী ফলো যারগই, তুই তারার লই থাহো গই। আঁই তোরে আজিয়াই তালাক দিয়ুম। এতদিন আঁই ন দিতাম, এহন সত্যি, সত্যি, সত্যি গরি হইতে তোরে আঁই তালাক দিয়ুম। আরে, এই, এই, ফুনো না। আরে, মা, হন মুসিবতত ফইল্লাম, শুধু তালাকর ডর দেহায়, তালাকর ডর দেহায়। আঁর মনে অর দে হার্টর মধ্যে ব্লক দুয়া তিন্না ফরি গিয়ে, এই তালাক কইতে কইতে। হডে যাইতাম আঁই এই টেনশনে। কিরে, লাড়ামি ভাই, তুই হত্তু এরেন গরি? ওরে ভাই, টেনশন, টেনশন, মাথার উপর দি বেগ্গিন টেনশন। কিয়র টেনশন ভাই, হঅ না। ওরে, বউত হষ্ট বিষ্ট গরি উগ্গো বিয়া তো গইল্লাম জানো। এহন বউ ইবা হতায় হতায় নিয়স ফেলার মতো আঁরে এক হতা তালাক দিবো। মানে নিঃশ্বাসে প্রশ্বাসে হতা তালাক দিবো। শুধু তালাকর হতা? তালাকর হতা। ঘরর মধ্যে হনো ভালা হনো হতা নাই, হনো গাইল নাই, কিছু নাই। খতম ফর ফর বটর গরি হই ফেলাইবো তোঁয়ারে তালাক দিয়ুম। বটর গরি হই ফেলাইবো তোঁয়ারে তালাক দিয়ুম। তুই তুঁই আত ঠেং চাইরোয়ান লারি কি হডে দরগরি? এই টেনশনে তো যাইরগই, হন সময় যদি ইবা তালাক দি আঁরে যাগই, তইলে আঁর একটা বা ফরা গালর মধ্যে আঁই বউ আরুগ্গো হডে ফাইয়ুম? তুঁই একটা হাম গরো। আঁই তোঁয়ারে একটা বুদ্ধি দিই। কি বুদ্ধি? ওই আঁরার মাইজপাড়া আছে দে। হ্যাঁ। মাইজপাড়া এডে উগ্গুয়া, হ্যাঁ, তালাক বিশেষজ্ঞ মানুষ আছে, ইবার নাম অইলদে মেরা মিয়া। তালাক বিশেষজ্ঞ মেরা মিয়া। হ্যাঁ, তুঁই যদি ইবার হাঁছে যও, হ্যাঁ, এই তালাকর সম্বন্ধে তোঁয়ারে এক্কান ভালা ফরামর্শ দিবো। তোঁয়ার বউয়ে তোঁয়ারে যাতে তালাক ন দে, হ্যাঁ, এই ব্যাপারে তোঁয়ারে বুদ্ধি দিবো। হ্যাঁ। তুঁই এডে যাইয়েরে ইবাত্তুন কিছু ফরামর্শ লও। ও ভাই, আঁই আবার ইতার ঘর বাড়ি ন চিন্নিয়ুম, হন বাড়ি না হন বাড়ি ঢুকি গই। তুঁই এক্কা হষ্ট গরি আঁর লই চলো না, তোঁয়ারে চা নাস্তা হাবাইয়ুম। আরে, আঁই তো যাইদ্দে আরেক হামে। ও ভাই রে ভাই, ঘর বাঁচন আর এক্কান মসজিদ বাঁধি দন সমান। আঁর ঘর ভাঙি গেলই, আঁর হইলজার মসজিদ তো ভাঙি গেলই। আচ্ছা, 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 ঠিক আছে, বুঝি, বুঝি, চলো তইলে। আঁই তোঁয়ারে এই উপকারগান গরি না। আইয়ো ভাই। আইয়ো, আইয়ো। তো বুঝছেন না মমিন সাব, আঁই যে বুদ্ধিয়ান দিলাম, এই বুদ্ধি মতো চললে অনর হনো সমস্যা অইতো না। ও ভাই মেরা মিয়া, আঁই বুদ্ধিল্লা বুলি হত জনর হাঁছে গেলাম, তোঁয়ার মতো বুদ্ধি আঁই কেত্তুন ন ফাই। আজিয়া তোঁয়ার বুদ্ধিয়ান ফাইয়েরে আঁর বড় উপকার অইয়ে। আর ভাইফুতর, ভাইফুতর নাম কি দে? জাবেদ। ও তো, তোরা জাবেদ দে, তোরা চেহারা আর ইয়ে কি চেহারা না? আর ছেলে মাইয়াফোয়া অলে এসব চেহারা পছন্দ করে না। হাইয়ারে এক্কা বলিবি হডে আর এসব ইন কি? ইতা হাওয়ালির পোশাক। হাওয়ালির পোশাক গরন ন অইবো। হাওয়ালির পোশাক অইবো দে হাওয়ালির শেষ গেলে। তুই কি গান গস না ওডা? না চাচা, গান ন গাই আঁই। হ মেরা মিয়া বদ্দা, তুঁই যে উপকার গইজ্জো, উপকার ইয়ান ন গইল্লে, আঁর এই ফোয়ারে যদি হই বউয়ে যদি তালাক দিতো, হ্যাঁ, তইলে হদুন টিয়া হাবিন নামার টিয়া দন ফইত্তো আঁত্তুন, হতো। জি, চাচা। তুঁই আঁর বড় উপকার গইজ্জো, তই তোঁয়ার বুদ্ধির হাদিয়া হত? আরে হাদিয়া বেশি ন রাখি, কিল্লা হইতে না, এখন বাংলাদেশত প্রায় মানে ওই বউ জামাইরে তালাক দের, জামাই বউরে তালাক দের। এর জন্য যত বেশাবেশি মানুষ আয়ে সুযোগ ন দহন না, হ্যাঁ, অনমিকা সাইনবোর্ড তো ন রাখি। তো ওই হাদিয়া ইয়া বিশেষজ্ঞ, মানে ওই তালাক বিশেষজ্ঞ মেরা মিয়া। চারিমিক্কা রডি দি, রডি দি কইতে না? না, আচ্ছা, আচ্ছা, নাম আছে, চারিমিক্কা নাম আছে, বাবা। এ 10 জনর মিক্কা চাইয়েরে শুধুমাত্র, শুধুমাত্র 1000, 1000 কোটি আর হাদিয়া রাখি। ও মারে, এত হম। বাবা, দি দন, দি দন, আচ্ছা, আচ্ছা, দিল, আল্লাহ, আঁর মান ইজ্জত বাঁচাইও। এত বড় এক্কান উপকার গইল্লা আঁর। বাবা, হনো ঘন ঘন আইন ফরিবো না আবার? না, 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 না। ইয়া, প্রমাণ পাইলেন তো। এটা বুদ্ধিজীবী, বুদ্ধি দিয়ে বাঁচা যায়। হ্যাঁ? বুদ্ধিও বড় হামত লাইগ্যে আঁর। বুদ্ধি বাঁচিলাম, আর টেঁয়াও খরচ করলাম। এই, সালাম কর, সালাম কর। বড় সওয়াবর হাম। আর বউদিন কি ন যাইবা আজি? আমি বেশি অসুস্থ। না, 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 না। আমি বাইতে লাইন না দাঁড়া। আচ্ছা, আচ্ছা। দি, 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 দি। বাবা, আইও। আসসালামু আলাইকুম। আসসালামু আলাইকুম। দোয়া করবেন, চাচা। আও, যাও। আরো কত দে যাইয়ে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও লানা মিয়া ভাই। জি। ইবা অইলদে তালাক বিশেষজ্ঞ মেরা মিয়া। আঁর নাম অইলদে তালাক বিশেষজ্ঞ মেরা মিয়া। বুঝিলাম অনে তালাক বিশেষজ্ঞ মেরা মিয়া। কিন্তু অনর চেম্বার হডে, ঘর এক্কানা সাম্মে দি চেয়ার দুইয়ান লই বইস্যন। চিনা বয়নার হোটেল লাগুক হতা রে। আঁর নাম এন ভাবে রটি গিয়ে দে। আঁই যদি সাইনবোর্ড দিতাম, আর যদি হনো প্রচার করতাম, তইলে এটা ঘুম যাইলে পাইতাম। বুঝছো না? হ্যাঁ, আঁরে তালাক বিশেষজ্ঞ মেরা মিয়া হইলে ন চিনে দে এটা ওই তল্লাট নওদাহালি। এটা প্রায় বাংলাদেশে প্রায় জন চিনে। আঁর বদ্দার হাম অইলদে কুড়ুইল্লে কুম মাইজ্জে বান। ও আচ্ছা, তইলে বড় জ্ঞানী গুণী মানুষ। আচ্ছা, এহন আঁই যে সমস্যান লই আইস্যি, এহন আঁর বউয়ে, হ্যাঁ। আঁর বউ এক্কানা আঁত্তু বারি সরস মিক্কা। হ্যাঁ। ইবা আঁরে হতায় হতায় শুধু তালাক দিবো হই হই ডর লাগায়। এই আঁর বুকর বাম পাশে আঁর মনে অদ্দে তিন চারগো ব্লক এর মধ্যে ফরি গিয়ে। আচ্ছা, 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 আচ্ছা। তালাকর ডরে। আচ্ছা, আচ্ছা, আচ্ছা। এই কিছুদিন আগে আঁর আম্মাল্লাই টিঁয়া ফাটাইয়ি 2000, ইবা আঁরে হদ্দে, আঁর অনুমতি ছাড়া কে হদ্দে তোঁয়ার আম্মাল্লাই টিঁয়া ফাটাইলে, তোঁয়ারে হদ্দে তালাক দি ফেলাইয়ুম। মুক্তির ভিতর যে ভাগ্য ভালা তালাক বাইর নয়। হ্যাঁ, দ্বিতীয়বারর মধ্যে ইবার উগ্গা হালতো বইন আইস্যে। তো ইবা আঁর আলে হিসেবে আঁই এক্কানা ঢং মস্কারি গরি। ও, ন গরিবে কি? ও, যাইয়েরে বড়র গরি দুই তালাক পর্যন্ত হই ফেলাইল। তিন তালাকর মধ্যে আঁই চিবি ধরি আর হই ন ফারি, নিয়স বন মিক্কা গেল গই। এই চঅ, তুই তো হালি উগ্গা বলে আর সমস্যা আছে। আঁই মেরা মিয়া, এই পর্যন্ত চাইর চারগো মাইয়াফোয়াত্তুন, মাইনষে তো মরদফোয়ায় মাইয়াফোয়ারে তালাক দে। আঁই চাইর চারগো মাইয়াফোয়াত্তুন তালাক খাই দে। এন মরদফোয়া, এতাল্লাই তালাক বিশেষজ্ঞ অই দে। ও বাজি রে, তইলে বাংলাদেশর মধ্যে অনে শুধু এক টুকরা আছন দে। হ্যাঁ, চারগো মাইয়াফোয়ায় আঁরে তালাক দিয়েরে গিয়ে গই। ও বাবা, বাবা, বউত ডঁর লকব। তইলে অনে তালাক খাইয়ন দে এইল্লা মরদফোয়া। এনে তালাক বিশেষজ্ঞ অই গিয়ে গই। আচ্ছা, বদ্দা, অনে কি কি হারনে তালাক কি খাইলেন? তইলে হইয়ুম না, ফথম তালাক কো হাই দে। এই, তোল্লাই বুলি ফারাদি বাইর ন ফারি। মাইনষর টুরা হয়। জিয়ান আছা হতা ইয়ান হদ্দে রে। কি আছা হতা বেডি? মাথা মারিব হডিয়া। ওই, ওই কি বাজা? তোরে এতবার ধরি হইলাম, চলো ডাক্তারর কাছে যাই। ডাক্তার হইবো, হন টুরা, হন বাজা। না, না। ডাক্তার হাছে যাই লাভ কি? তোর বাজা মারিব, তোর মাই হুয়া চাও না? তোর দিন এর তো পয়সা তো কেমনে তো? কি পয়সা খরচ গরর দে? সমস্যা তো তোর থাকিত পারে। ডাক্তারর কাছে চল। এই, আঁর তো হনো সমস্যা নাই। আরে তোর বিয়া গরনর আগে আঁই বউত মাইয়াফোয়ার লই বউত কিছু গইজ্জি। ওই হাতলি আছে তো হাতলি, হ্যাঁ। হাতলি লই প্রেম গরি। ইতারে আঁই বোর্ডিং লই যাইয়েরে, হ্যাঁ। এক রাখি দে হালি। ইতে 3 মাস হল। কি? ও বউ, কি চরিত্রহীন বেডা রে, ও বেডা। তোর চরিত্রই ডিস্টার্ব, তোর সমস্ত কিছু ডিস্টার্ব, তোর সকেটে ডিস্টার্ব, তোর শুরুতে ডিস্টার্ব, শেষে ডিস্টার্ব, তুই উগ্গো ডিস্টার্ব। এতলাই ডাক্তার হাছে ন যর দে, তোর ঘর আঁই গইত্তাম ন, তোর ঘর আঁই গইত্তাম ন। তোরে এহন তালাক দিয়ুম, তোরে তালাক দি আঁই আরোগ্গা বিয়া গরি, তোর 6 মাসর মধ্যে ফোয়া বিয়া দেহাইয়ুম দে। হন বাজা আর হন ডুডা। তুই চাবি না, চাবি না? তোরে এহন তালাক দিম দে। এক তালাক! দুই তালাক! তিন তালাক! বুঝিলা তো? বুঝিলাম, অনত্তুন অনে বিয়া গইজ্জন দীর্ঘদিন ধরি, এই হারনে ফোয়া ন অর, অনে বউ ফিট্টন, তইলে ইবা অনরে তালাক দিয়েরে গিয়ে। দ্বিতীয় তালাক অইয়ে দে। ভাই, হই ন ফারি। সনা, এদিন প্রত্যেকদিন মারে, এদিন মারি দাঁত সহ গোড়া ভাঙি ফেলাই। তুই কি এত সুন্দর মাইয়াফোয়া, এই কেসিং ভাঙ্গা ইবারে কেনে বিয়া গইল্লে? তোর ন হঅ তো। আর শুধু কেসিং ভাঙ্গা ন, তার চরিত্র ইয়ান এত হারাপ, তোঁয়ারা বুঝাই হইত ফাইত্তাম ন। এই চঅ, তুই যদি আঁরে বিয়া গরো, খুব সুখে থাইবে। আর ওর হতা কি হইয়ুম? ও তো ফাতলি ন আছে ওই ফারাত? ইবারে ঢাহাত লই যাই বোর্ডিংঅত রাখি, আর 3 মাসর ওকে গরি দিই। কি হঅ? হ্যাঁ, একে তোঁয়ারে কি মিছা হইতে না? আর তুমি যদি আঁরে বিয়া গরো, আরে আঁই তো তোঁয়ারে রাজরানীর মতো গরি রাইক্কুম। ঠিক আছে। এহন কি তুই রাজি আছো না? আঁই রাজি আছি। ঠিক আছে, তুই কি রাজি? আমি যাই। এ বকরিয়া, তুই আঁর ঘরত কি? তুই আঁর ঘরত কি হদ্দি? আঁই কি বাবার ফোন একটা হতাবার্তা হই ন ফারি না? আঁর বউর লই তোর কি হতা বেডা? কিয়র হতা মানে? ওমা, ইতে তো গরম দেহা দের। আঁর মাথা এন হট, হ্যাঁ? আঁর আগর উগ্গা বউ আঁরে তালাক দিয়েরে গিয়ে গই। আর তোর হান বুঝতে রনি, এ বেডিয়ে যদি যাগই, তখন আঁর কি অবস্থা আমি চিন্তা গরি চাই। তুঁই এত ভালা অইলে, তোর আগর বউ কিল্লাই গিয়ে গই দি? এই, আগর বউ কিল্লাই গিয়ে মানে? আগর বউর হবর তুই কিল্লাই লও? 100 বার লইয়ুম। তুঁই এইল্লা ভালা একবার ধোয়া তুলসী পাতা অইলে তোঁয়ার বউ ইবা ন যাইতো। এই, এই, তোর হনে কিছু হয় নাকি, এই? হ্যাঁ? ন মাথা গরম অইলে, মাথা তাওয়া চটকানো গুদু দিয়ে নইলে। আঁই মাইনষত্তুন বউত কিছু উইন্নি। কি উইন্নস দে? তোর চরিত্র হারাপ। ও মা, মা, মা। তোর বাবা কিন্তু দেখতে বল ফুটতে। নিশ্চয় এই অমাইষর ফোয়া। এই অমাইষর ফোয়া তোরে হাল দিয়ে দে। এই, গলা ছাড়া হতা হঅ। গলা না ধরছো। ইতে হলা তোর ধরছে, যা সাইতে হতে। হ্যাঁ, বেশি সাহস তো কম ন। হ্যাঁ? এই বাবলাইয়া, তুই আঁর বউর কি হাল ছেড়ে দিস, হ? আরে, এনা তোঁয়ার নামে যে চরিত্র, তোঁয়ার চরিত্র সম্বন্ধে যেগিন উইন্নি, এগিন উনি পরে এনা আঁই তোঁয়ার ঘরত ন থাইকতাম, এনা আঁই তোঁয়ারে ছাড়ি দিতাম। এই, তুই বুঝাই, আঁর বউর নাম উল্টো উল্টো, আঁর নাম উল্টো উল্টো বুঝাই দে না। আঁই এই বাবলাইয়ারে বিয়া গইজ্জুম। হ্যাঁ? তোঁয়ারে তালাক দির। এক তালাক, দুই তালাক, তিন তালাক। বুঝিলে তো, দ্বিতীয় কিল্লাই দিয়ে? তইলে আর জনর লই পরকিয়া গইজ্জে এ হারনে অনর দ্বিতীয় গেল গই। আচ্ছা, তৃতীয় কিল্লাই গেল? তৃতীয় নাম্বার কি কিল্লাই হইতে পারে না? ও সোনালি, ও সোনালি। আঁর হালতু বইন পড়ে গেল। আরে ভাই, তুমি আইছো? অ বইন, তুই কেন আছস? ভালা আছি, তুমি কেমন আছো? আঁই মানে ভালা আছি। আঁই বউত দিন অইতে তোর হনো হবরা হবর লইত ন ফারির। আঁর তলে আঁর খালা হইয়ে দে, যাইয়েরে এক্কানা তোর বইনরে চাই আগো। তোঁয়ার খালা মানে? এই, বেগার বেড়ার লাগে কি? এই, ওর বাড়িতে সিরাজগঞ্জ, হ্যাঁ? তোঁয়ার আবার খালতো বইন কেন অইল দে? ওবা, আঁর খালা উগ্গা সিরাজগঞ্জ বিয়া দিয়ে দে নয় না, আঁর বাড়ি বোয়ালখালী এরি, আঁই সোনা মিয়া, সোনা মিয়া। তো এতদিন তো হনো হবর ন লও? না, এতদিন আঁই হনো হবর ন লাগে, ন লই দে রে। এই আল্লার রহমতে আজিয়া মাত্র 45 দিন, আঁর বউ ইবা মরি গিয়ে গই। হনুয়া? আঁর বউ, আঁই বিয়া গরি দিলাম দে বউ ইবা মরি গিয়ে গই। তো মরি গিয়ে গই, তো আঁর ঘরগান এব্বারে খালি টুলেট, টুলেট অই গিয়ে গই। এহন টুলেট ইয়ান ফুরন গরনল্লা বুলিয়েরে, ইয়া, আঁই আঁর খালতো বইনরে চাইতে আইলাম। ও খালতো বইনরে চাইতে আইছো। তো মরি গিয়ে খালতো বইনর লই আবার তোর লই কি? না, ইয়া, আঁর খালতো বইনর লই তো আঁর লই এক্কান সম্পর্ক আছিল বিয়ার আগে। ন আছিল আবার? এই, কি হতা হস আবার? উবা, আঁই তো আঁর খালতো বইন তো আঁরে বিয়া গরনল্লা বুলিয়েরে ফইরত ধাপ দিতো আছিল। কিন্তু আঁই কেন গইজ্জি, এক্কান ফেজর লাগি গেলাম গই তো, মাইয়া ইবা বিয়া গরি ফেলাই। এসব ফালতু ফালতু হতা এগুলো হইস বেটা। যা, এত্তুন যা গই যা। আচ্ছা, থাকো তো। হ্যাঁ? হ্যাঁ? এই যে চেহারাটা আজ দেখছো, ইয়ান একটা ক্যামেরা মার্কা। আর আমার ভাইজানরে দেখো, কত সুন্দর। মানে, সালমান খান। এ বাবা, সালমান খান মানে তোরা নি? আর খাই, আর তাই। ওটার জাগা ওটার সালমান খান। হ্যাঁ? ইয়া, ওবা, আঁর বইনরে বড় বড় হতা ন হইয়ু। আঁর বইনরে আঁই নিতে মাতছি দে। আঁর বউরে কেন হইয়ুম, তোর কি বেডা, হ্যাঁ? তোর কি? তোর কি? আমি তোরে তালাক দিমু। কি? তুই তালাক দিবি? অয়, অয়। হ্যাঁ? অ বইন। হয় কি? অ বইন, তুই তারে তালাক দিয়েরে আঁর ঘরগান এক্কানা ফুরাই ল গই। এই সোনা মিয়া, বেশি হারাপ অইবো, হই দি আঁর মাথা গরম অইলে। হ্যাঁ, তোর কেন গো ঠিক নাই। এত গাছ বাচ্চা তো লওয়া ভাই। তুই কুত্তাল দিয়ে নে। আর এই, চুপ! হ্যাঁ। আমি ওরে তালাকটা দিয়েই ও, তালাক দি ফেলা তারে। এই, কি হচ্ছে সোনালি? এই, চুপ! এক তালাক! ও সোনালি, ও সোনালি, আঁর আগে আঁরে দুয়া বউয়ে তালাক দিয়ে, আঁর হতার এক্কা চিন্তা গরি চা। ও সোনালি। দুই তালাক! ও সোনালি রে, সোনালি, আঁর কি অবস্থা অইবো? তিন তালাক! এই হুন, এই, মেরা মিয়া হুন, তিন তালাক দিয়ে, এহন হুন। এই, উল্টে না গরি গিয়া রইয়ো। আঁরার ইসলামর শরীয়তত আছে যে, বউ তিন্না তালাক অই গেলে গই চাইরগো বিয়া গরিত ফারে। তুই এহন 4 নম্বর বিয়া গরি ঘরর সংসার গর গই। আঁই ইবা লই যাই। বুঝিলে তো? ও, এনে ইয়ান ঘটনা ঠিক। আঁরার বাংলাদেশর বেশিরভাগ মানে তালাক অই যার গই দে অউর গুষ্টি অলর হারনে। এহন মা দে হান ফুইস্যানি, বাফে দে হান ফুইস্যানি, ভাবিয়ে দে হান ফুইস্যানি। কিন্তু অবাক লাগিল দে ভাইয়ে আইয়েরে নিজর ছোড বইনরে লই গেল গই। এই হারনে তালাক খাইলেন। আচ্ছা, 4 নম্বরগো কিল্লাই গেল? 4 নম্বরগুয়া, 4 নম্বরগুয়া কি দায়ী তলে হই। এই, হরদার, হরদার, হরদার হতে। হরদার হতে। তুমি থামো, আমি তোমার সংসার আর করমু না। কিয়া? কিয়া এই? আঁর সংসার ন গরো কিয়া? না, তুমি প্রতি রাতে কি করো? আঁই কি গরি? স্টিমারের মতো নাক ডাকো, মনে হয় যেন গরুর সাউন্ড আছে কম আছে। আমি একটা রাতও ভালো মতো ঘুমাইতে পারি না। এই যে, এই যে, আমি দিন দিন হ্যাংলা হয়ে যাইতেছি। আহা, তো খালি চিকিৎসা গরাইন দেরি। চিকিৎসা? আমি যে হ্যাংলা হয়ে যাইতেছি, কয়দিন পরে আমার হাড্ডি ছাড়া আর মাংস খুঁজা পাওয়া যাইবো না। হ্যাঁ না, তুই হাড্ডি ছাড়া তোর তো শরীরের মধ্যে কিছু আছে না। তো আয় সব বল ওই দে না। হ্যাঁ? তুমি গরুর মতো নাক ডাকো, আমার দরকার নাই। আমি চলে যাবো। আচ্ছা, উনো, উনো, নাগর চিকিৎসা গরাইম। তুই তো ঘরত চল। না, আমার দরকার নাই, তোমার মতো জামাই আমার দরকার নাই। আমার বয়স কম আছে, আমি জামাই না পাইলেও আমি চাকরি করে খামু। ঠিক আছে, তোমার বয়স না হলে আমার চেয়ে 40 বছরের বড়। আরে, আঁই এডে বই বই হামাই দিলাম নে, আগে একা হামাইতাম দিন নে, হ্যাঁ? গরু প্রায় হামাই বই দিলাম নে, হ্যাঁ? তো তোকে আর সার দে তুমি চল। তোমার গরুর মতো নাক ডাকা, স্টিমারের মতো নাক ডাকা, ভো, ভো। এই হচ্ছে তোমার নাক ডাকা, ঠিক আছে? স্টিমারের মতো, গরুর মতো। আমি তোমার সংসার করবো না, তোমারে আমি তালাক দিয়েই আজকে যামু। এক তালাক। ও লাভলি। দুই তালাক। ও লাভলি, ভাবি যাও না। তিন তালাক। থামো তুমি। ও ভাবি রে, লাভলি। এবার বুঝিলে তো? হ্যাঁ? ও, বুঝিলাম। তইলে 4 নম্বরগো হারনে গিয়ে। অ বদ্দা, অনে নিজর সংসার টিকাই ন ফারন, এই পর্যন্ত চারগো তালাক খাই ফেলাইয়ন অনে। এরে তো তালাক বিশেষজ্ঞ। 5 নম্বর তো আর বিয়া শাদি ন গরন ফানলা। আর কিল্লা 5 নম্বর গরন ফরেদ্দে? এহন দেহারে বুঝছে ইনকাম অর। হ্যাঁ, চাই যদি 5 নম্বর গরন ফরে, ইয়ান ফর চিন্তা গরি চাইম দে। আঁর মনে ন অয় অনর চাইর টুকরা যেহেতু তালাক অই গিয়ে, ফাঁচ টুকরার মধ্যে অনর শান্তি অইবো। বদ্দা রে, আঁই অনর হাছে মাফ চাই বদ্দা। অনে যেডে নিজর সংসার টিকাই ন ফারন, এডে অনে আঁর সংসার টিকাইবেন কেন গরি? বদ্দা, অনর হাদিয়া হত? আঁর হাদিয়া মাত্র, মাত্র 1000 টিয়া। কোনো সমস্যা নাই। আঁই বদ্দা যেহেতু ভুলক্রমে আই গিয়ি গই, আঁই এই অনরে 1000 টিয়া অনর হাদিয়াও দিলাম, লগে অনরে 100 টিয়া চা নাস্তা হাইবাল্লাই দিলাম। তবে মাগার ফাইন ফুয়া, ফাইন ফুয়া, ফাইন ফুয়া। আঁত্তুন বদ্দা অনর তালাকের এই ইয়া লওয়া, অভিজ্ঞতা লওয়া ফইত্তো ন। যেহেতু আঁই বুঝিত ফাইল্লাম দে যেডে অনে নিজর সংসার টিকাই ন ফারন, এডে আঁরে বুদ্ধি দি অনে হনদিন আঁর সংসার টিকাই ন ফারিবেন। হ্যাঁ, যে জাগার মধ্যে আঁর বউ 2 মাস ফরে যাইতো, ইবা অইলে 2 দিন ফরে যাইবোই। আঁই মাফ চাই বদ্দা, আঁরে দোয়া গরি দিয়েন। ওই ইদ্রিস, আঁই মাফ চাই। আচ্ছা, চলো, চলো, আঁই যাই। আরে বুদ্ধি ন লইলে ন লাগই। টিয়া 1100 টিয়া ইনকাম। 100 টিয়া চা বেলা দি, 1000 টিয়া দিয়ে দে, হাদিয়া।